గురక వల్ల హార్ట్ అటాక్ వస్తుందా? రావచ్చు. హాయ్, నేను డాక్టర్ నవీన్ శాండీ, చెస్ట్ ఫిజిషియన్ అండ్ స్లీప్ స్పెషలిస్ట్ ఫ్రమ్ విశాఖపట్నం. గురక పెట్టే వాళ్ళు మీరు ఎప్పుడైనా నోటీస్ చేస్తే హ్యాపీగా పడుకున్నా అనుకుంటారు, కానీ కాదు. గురక పెట్టే వాళ్ళకి నిద్రలో ఊపిరి తీసుకోవడం ఆపేస్తుంటారు. దాన్నే స్లీప్ యాప్నియా అంటారు. ఈ స్లీప్ యాప్నియా ఉన్న వాళ్ళకి హార్ట్ అటాక్ కానీ, స్ట్రోక్ కానీ ఇలాంటి సివియర్ కండిషన్స్ వచ్చే ఛాన్సెస్ చాలా అంటే చాలా హై. దానికి రీజన్ ఏంటంటే ఈ ఊపిరి ఆపేసినప్పుడు ఆక్సిజన్ లెవెల్స్ చాలా దగ్గరగా పడిపోతాయి. సో ఇలాంటి దాన్ని మనం ఎలా టెస్ట్ చేస్తామంటే దాన్ని స్లీప్ స్టడీ అంటాం. ఈ స్లీప్ స్టడీ అనేది మనం టెస్ట్ చేసి స్లీప్ యాప్నియా ఉందా, ఉంటే ఎంత సివియర్గా ఉందని మనం తెలుసుకోవచ్చు. సో ఇలాంటి వాటి నుంచి దీని గురించి ఇంకా మనం ఫర్దర్ రీల్స్లో మాట్లాడుకుందాం. అంటిల్ దెన్ స్టే హెల్తీ.